เสียงแคนยังบ่สิ้น เสียงพิณยังบ่ลา เอกลักษณ์คาร่ำดำรงไว้คู่อีสาน ฮักกันไว้คือข้าวเหนียวมันแก่น อย่าสิมีแตกม่านคือน้ำถืกข้าวเหนียวเด้อพี่น้องเด้อ ก่อนอื่นก่อนไกลขอกราบนมัสการพระคุณเจ้าทุกรูปทุกพระองค์ ผู้เพิ่นเป็นประมุขประธานฝ่ายสงฆ์ ต่อรองกันลงมานั่นก็คือท่านคุณพ่อกำนัน คุณพ่อใหญ่บ้าน คณะกรรมการผู้จัดการจัดงานสู่ผู้สู่คน และที่ขาดบ่ได้ครับ นั่นก็คือท่านอีพ่ออีแม่ เจ้าภาพเจ้าศรัทธาสู่ผู้สู่คน บ่ว่าสิเป็นบ้านใกล้บ้านไกล บ้านไทยเมืองลาว กินข้าวเจ้าข้าวเหนียวมาผู้เดียวหรือมานำกันเป็นหมู่ มื้อนี้ผู้ข้าหมอลำนนทวัฒน์ฟ้าพาควยได้มีโอกาสมาร้องมาลำในงานบุญบ้านของเฮา ถือว่าเป็นโอกาสดี เป็นโชคดีของเฮา เอาบ่เว้าหลายใหญ่ห่าง บัดนี้ฟังหมอลำม่วนๆ ครับผม โอละนอ เอาละฮันนี่เพิ่นว่าบุญได้บุญ เพิ่นว่าบุญได้บุญ เพิ่นว่าบุญได้บุญ มีบุญน้อยบุญใหญ่ บุญไกลบุญกา บุญพลาสมภาร อันคุณพ่อคุณแม่ที่เพิ่นเป็นเจ้าภาพ คือโกลาบบ่บานได้เอาหลานมาลำงาน สาธุเด้อพ่อเด้อ สาธุเด้อแม่เด้อ คันแม่นเจ้าตายไปให้ขึ้นสวรรค์เมืองทอง ไปสยอง ยี่ยองสันเด้อน้อง โอ้ยละนอ นวลนวลเอ้ย เอาล่ะฮะนี่ขอกราบเรียนพี่น้องผู้มีเกียรติอันสูงศักดิ์ สวัสดีมิตรรักผู้เกียรติสูงลุงป้า ถึงเวลาแล้วเตรียมตัวตั้งท่า กินข้าวปลาเรียบร้อยทยอยเอิ้นหมู่กัน บางคนนั้นก็นั่งเบิ่งกันเสย ว่าเคยฟังเคยเห็นตั้งแต่หมอลำโล หมอลำโลซุมนี่ตัวลำบ่เข้าท่า โชคเฮาหลายเนาะพ่อใหญ่แม่ใหญ่ โชคเฮาหลายได้มาพ้อพบหน้าได้มาได้พบกัน นอกจากนั้นบ้านอื่นตำบลไกล แม่นทางใดคือกันชอบแต่ลำก่อนนี้ ตามความจริงวันนี้หมอลำดีคนซา พวกเจ้าภาพจ้างมาเบิดคณะเรียบร้อยลงหันด่านก่อน ขอกล่าวย้อนผู้มานั่งฟังเสียง ฟังสำเนียงบทก่อนผ่านมาหลายเล่ม บ่แม่นแนวล้อมตามเวลา 3 ทุ่มเศษ ว่าเทศน์แล้วแต่เช้ายืนเลี้ยวสวดมนต์ ธุรกิจเบื้องต้นทุกอย่างกระทำมนต์ กำหนดการหมอลำคณะผมนี่พร้อม ก็บางคนนั้นบ่ยอมมาพร้อมหมู่ หรือนัดจั่วอยู่ท่างานแล้วจังสิมา ข่าวอาณาพวกหมู่คนลุง ข่าวอาณาพวกหมู่คนลุง หมดทั้งฝูงม่อนมินบ่าวสาวลำเอ่ย คันเงินลืมมาหัวควายก็มีค่า มอบให้คนละค่าไปรถลาแล่นรอบลองเอาเบิ่งแม่ ส่วนพ่อแม่ข้างหน้า ผมขอกราบคารวะ เสียสละเวลามาฟังลำวันนี้จักเสียดี หรือให้ฟังไปซะก่อนเบิ่ง ถึงอายุส่ำนี้เดินให้เดินเขิน ฟังไปเบิ่งเด้อพ่อข้าคือกะจำเป็น นี่ละเด้อคุณพ่อ นี่ละเด้อคุณแม่ สิบ่เห็นผมเลยว่าแต่งานเศร้าแล้วแนวว่าทำบุญนี่มาใส่นำเพิ่น ว่างานโตเบิ่งเกิน ญาติบ่มีนี่ละสิไปเว้าใส่ไผ อีกอย่างหนึ่ง วันนี้ขอกราบไหว้ทุกท่านที่มาชม ว่าลำดนลำลงลืมก่อนจะคืนเกินนี่ละเด้อ ขอลองไปทำน้องบ่ทันท่อง ต้องอาศัยพี่น้องชาวบ้านซอยเสีย ซอยปั่นเนาะก็เกลือละเฟือพันกลางขา ในเริ่มพอ ในเริ่มแม่ไหนก็มาถึงงานว่าค่ำคืนยืนเจียงมาแสดงความเบาหรือลำบ่ก็ท่ามาเบิ่งตา เบิ่งหน้าหมอลำเด้อ แข่งขันหมอลำเด้อ แข่งขัน กลอนหมอลำประยุกต์อีแม่ ฝากซอยฝากเชียร์ลูกหลานบ้านเฮา ฝากขอเป็นลูกในบ้าน เป็นบ้านในสวนอีกสักคนกะแล้วกัน หมอลำนนทวัฒน์ฟ้าป่าควาย เอาบาดนี้ยาวหาหม่องม่วนหม่องซื่นหมอแคนบาดนี้ เอาไปหมอเอ้ยหมอ อันนี้บ่แม่นหมอเสี่ยวเด้ อันนี้หมอแคนเด้อผู้ข้าเด้อ เอาบาดนี้สิยาวนิทานทางใด บาดนี้นิทานทางโลกหรือว่าสินิทานทางธรรม แต่ว่ามื้อนี้ผู้ข้าหมอลำนนทวัฒน์ฟ้าป่าควายสิเอานิทานทางธรรมมาฝากสู่ฝากต้อนอีแม่บ้านของเฮา สิเป็นเรื่องใด เรื่องพระเวสสันดร ตอนพระเวสสันดรทันช้าง ไปบาดนี้ ฟ้อนซอยกันเด้อพี่น้องเด้อ เอาล่ะฮะนี่ จั่งว่าเว้าส่ำนี้สาก่อนน้อลุง จุงกลอนลำนำกันบ่มีสา โอ้ย ฟังเสียงเว้าบักสีเนินมันแล่น ฟังเสียงเว้าบักสีเนินมันแล่น เอาโคกแหงเพิ่นบักสีเนินแล่น เจ้าสาวเลยอยู่บ่เซา จั่งว่าเว้าส่ำนี้ มาเดินต่อเวสสันดร ท่านสะพอนท่านนะ คันว่ากันไปแล้ว ยังมีแนวพราหมณ์เฒ่า พราหมณ์มันนาเขาว่า สาไปฮอดที่พุ้นก็มีกวางที่ป่าหายเมืองกาลีนั้นได้แห้งไง 7 ปี มีละไปถึง 7 เดือน เขื่อนคมลมวู อยู่ต่อมาเลยฮู้ว่าขอเดินเที่ยว เพราะเจ้าเมืองขอดเกี่ยวเมืองบ้านไงห่ม พราหมณ์เลยลัดเลี้ยงกลมมาฮอดสีพี นำไปขอสินสี พระเวสนอทันช้าง อันว่าปัจจัยพระองค์บางท่านทอด ขอขอดน้ำมิงแก้วท่านสั่งอยู่โฮม ช้างตัวนี้เป็นที่ขวัญเมือง ชื่อว่าสีบุญเมืองมิ่งมงคลแก้ว พราหมณ์มาขอนั้นแล้วทรงพราหมณ์ทางแปด พากันนบน้อมไหว้ขอได้อีหลี มาบัดนี้สิไลชื่อของพราหมณ์ ว่าจั่งซี้สันนา ว่าจั่งซี้สันนา เพิ่นว่าผู้หนึ่งนั้นชื่อว่าสายัม ผู้เป็นหมอดูผู้เลิศลง ผู้สองชื่อว่าพราหมณ์วิโยคหมอตาม ผู้สามชื่อวิสิตาพราหมณ์ตามหน้าที่แล้ว ผู้สี่ชื่อสหัมมาพราหมณ์เป็นหมอยามผู้ดูฤกษ์ ผู้ห้าชื่อว่าวรรณฤกษ์ธงไสยามเดินไปเด็กน้อยฮ้องเสียงคนกอง ปองโต ผู้หกชื่อว่าพราหมณ์เสด็จ แล้วผู้เจ็ดชื่อว่าพราหมณ์สะดง พราหมณ์ขากงขาทืม ทำเป็นกึมเหม็นอุดเอา พราหมณ์ผู้เฒ่าหัวโปโป ตาโง่โง่โตแอดแลด พราหมณ์ผู้แปดชื่อว่าพราหมณ์ทูตา สืบสวนหาตามหน้าที่ชื่อมันมีเท่านี้ โอ้ยพราหมณ์เฒ่ากาน้องเนิน โอ้ย ล้านนาม หมอแคนกับเป่าดีให้อีแม่เอ้ย เป็นตาฟ้อนใส่ปานหยังหมอแคน ฮึบ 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 เอาล่ะฮะนี่ วันนั้นเด้อ เขาเลยขอเอาได้ไพสันโตใหญ่ พระเวสย่อยกให้ยามเช้าก่อนไง ถ้าฟังเบิ่งแน่ไอ้ไส้ใหญ่หมอลำ นักการนำตามติดตรวจพิมพ์ไพสร้าง พราหมณ์มันเลยอ้างจกนำอ่านใส่ มาละสิไลบาดนี้ มาละสิไลบาดนี้ พิมพ์สร้างอ่านดู บาดนี้อ่านพิมพ์สร้างอีแม่จงฟังดูนะ ท่านนายนักการข้าพเจ้าขอสารแก่พระเวสสันดร ลงทหารตีก่อนตั้งแต่วันอาทิตย์ เทพเจ้าเนรมิตยกให้พรรณนา ข้าขอยกบรรทาขอเอาโดยดี พวกข้ายกบรรทาขอเอาโดยดี พระเวสยกทันทียกให้พรรณนา ยกสันตาย่ออ้าง พระเวสบังย่อยืน พราหมณ์เลยแตกวืนวืนทะยานขึ้นขี่ปาย สร้างเลยลัดป่าไม้ลัดใส่เสินอาทิน ในมโนความคิดปองเด้งถึงฟอน ผู้ลังคนถึงย้อนสะออนไพศาลใหญ่ พรรณนาคิดฮอดบ้าน พรรณนาคิดฮอดบ้านก็เลยตันแม่นอ่านยาว เอาละหานี่ท่านผู้ฟังลำเอ่ย พรรณนาเลยขอได้สร้างเผือกแก้วองค์ประเสริฐงานิน ขอจากองค์มุนินทร์องค์พระเวสสันดร สร้างเกิดในนครกรุงปากเซ ใส่บ้านนี่อีแม่ พอดีพราหมณ์นี่เพิ่นเป็นคนเห็นแก่โต ทีแรกก็ว่าขอ ซั่นเด้ บัดนี้อีแม่ ขอไปแล้วก็ไปขาย ขายหยัง ขายนางกวัก ขายหางช้าง ขายกำไรไปซะแล้วอีแม่ พราหมณ์นี่มีอยู่แปดคนก็เลยแบ่งหน้าที่กัน ให้สี่คนหนึ่งนี่ขึ้นขี่เทิงหลังช้าง ให้อีกสี่คนหนึ่งย่างออกก่อนช้าง ขายนางกวัก ขายหางช้าง คือผู้ข้าว่าไปวังหันนี่ล่ะ บาดนี้ซุมอยู่เทิงหลังช้างดีอกดีใจหลายซะเด้ บัดนี้อีแม่ ซุมอยู่เทิงหลังช้างดีใจหลาย ก็เลยอ่านหนังสือหน่อยไปนำทาง ว่าจังใด ว่าจังซี่สนา ว่าจังซี่สนา มาโอโน จังว่าเจ้าตรงลงบักงางูขาวเผือกกูเอ๋ย พราหมณ์มโนแข้งโปกขอได้ว่าขี่มา อันว่านาเข็นสร้างพระองค์วังย่อยืนมอบให้เปียนหมื่นเตื้อ พราหมณ์ขอเสื้อกะบ่ขาย ให้ทกขาย่อไปไกลสีพี่ไปไวไว ตีนใส่อย่าไปตำต่อไล่ ตีนไปอย่าไปตำต่อลัว ตีนขวาอย่าไปตำต่อหัว บอนเป็นบวก ย่างตรงตรงไปดินดื้อ ให้เจ้าลงเนินไผ่ไปงามงามเสดียงดังเดียงดัง สาวแม่ฮ้างแม่ไม้ โอ้ยน้ำเอิญ เจ้าอย่ามองโอ้ยลันนา เอาล่ะหันนี้ท่านผู้ฟังลำเอ้ย จังว่าซื้อแน่บ่ ซื้อสร้างข่อยแน่บ่ ซื้อแน่บ่ ซื้อสร้างข่อยแน่บ่ สร้างบักดื้อ สร้างบักดื้อ บักงาขาวกึนกือ บักเขาซื้อบ่เลือกค่า ผมขี่พาสร้างไผ่ เมืองหนองหันหนองคาย ไปสะเวินวีเวิน แม่นสาวลาวสาวแก้ว สาวฝรั่งสิเอิ้นนำ ก้นกะบ่เหลียว อิหยังก่อมาริกา เปิ้นโอนรางวัลมาให้ว่าติ ทางออนไลน์ 200 บาท 2 บาท โอ้ยหา เอาขอบคุณหลาย โชคสร้างลาง ซาตาสร้างลาง มื้อนี้พี่น้องมาซื้อสร้าง 2 บาทก็เอาเด้อ มื้อนี้พี่น้องมาซื้อสร้างบุญได้สร้างตั้งแต่แทน สายแน่นฟันนำกันแต่ปางก่อน นี่ลูกหลานของเจ้าจังได้มาแอนฟ้อนโยย้อนให้เพิ่นฟัง เอาล่ะเป็นจังใด ท่านผู้นั่งฟังลำอยู่กำฝ่ายนั้น นั่งยองโย นั่งยองยอง กำกำปั้นแน่นแน่น ตีแป้นให้แน่เด้อ เอาล่ะโชคสร้างลาง ซาตาสร้างลาง มื้อนี้พี่น้องมาซื้อสร้าง มื้อนี้มาซื้อสร้างหมอลำได้ว่าส่งพร สร้างบักดื้อ สร้างบักดื้อ บักงาขาวกึนกือ บักเขาซื้อบ่เลือกค่า ผมสิพาสร้างไผ่ เมืองหนองหันหนองคาย ไปสะเวินวีเวิน แม่นสาวลาวสาวแก้ว สาวฝรั่งสิเอิ้นนำ ก้นกะบ่เหลียว ไปก็ไปดีถอนบักงางอนซ่อนไตกี้ ไปดีดี เจ้าอย่าลา โอ้ยเดินหน้าเจ้าอย่าถอย จะแม่นอ่อนซ่อนเจ้าของอีแม่เอ้ย จะแม่นอ่อนซ่อนเจ้าของลำม่วนคักว่าติ จักสิม่วนบ่ม่วนล่ะ ให้อีแม่ฟังเบิ่ง พอเป็นอุทาหรณ์เนาะแม่เนาะ เอา โชคสร้างลาง ซาตาสร้างลาง มื้อนี้พี่น้องมาซื้อสร้างหมอลำได้ว่าส่งพร เอาล่ะโชคสร้างลาง ซาตาสร้างลาง มื้อนี้นายควานสร้างมาซื้อสร้าง ผมสิพาเจ้าว่าขี่เมือ จังว่าซื้ออีกแน่บ่ ซื้อสร้างข่อยอีกแน่บ่ ซื้อแน่บ่ ซื้อสร้างบักนนทวัฒน์อีกแน่บ่ คันพี่น้องบ่ซื้อ ผมสิขี่สร้างไผ่ เมืองละหองละแหงกำแพง ไปกินยอดไม้ไผ่ ให้สาวย้อนสาวแก้วหอดคอแบ่ง อ้อยนำกล แม่นแล่นนำ โอ้ย ลันนา ไป บาดนี้ ได้สร้างแล้ว ขี่สร้างพาลมปาฝน แม่นม่วนเนาะอีแม่เนาะ บุญบ้านเฮาเบิ่งแหน่ จักคนมื้อนี้ ข้อยว่าแปดพันอยู่เด้มื้อนี้ มาเบิ่งข้อยนี่ ฮึบ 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 เอาล่ะฮะนี่ ฉะนั้นแล้วกะเลยลัดป่าไม้ลัดใจสนคำ เหลียวเห็นสอนลอนงาม ลอนงาม ลอนงามตั้งตาใสแจ้ง พอดีเห็นเมืองกะลิงแห่งควันห่มห้องไง เห็นป่าไม้ใสไหล เห็นป่าไม้ใสไหล เศร้าหันละบ่หนี บ่หนีละเศร้าหันละบ่หนี เอาบาดนี้หาหม่องโป่งหม่องลงเต้ยม่วนๆ ให้พี่น้องฟังบาดนี้ อาจารย์นักดนตรีทีมงานคุณภาพมื้อนี้ มือพิณนี่บ่ธรรมดาเด้อีแม่ มือพิณนี่เว้าได้เลยว่าใหญ่ที่สุดในประเทศไทยแล้วในตอนนี้ เปรียบเทียบกันนี่ก็คือส่ำช้างพระเวสสันดรที่ยกให้พราหมณ์มานาเมื่อกี้นี่ สนุกกันจริงกันจังโว้ย สนุกกันจังกันจริง พวกเราชายหญิงละสนุกกันหนา นั่งวงล้อมกงสุรา ล้อมวงนั่งกงสุรา สนุกกันหนา ทำบุญบ้านเราละสนุกกันหนา ทำบุญบ้านเรา พ่อใหญ่ขอเหล้ากินที เจ้าภาพขอเหล้ากินที ว่าไงลุงมีแบ่งลูกแบ่งหลาน ขวดเดียวนี่ก็เหยียดจะจาน แบ่งลูกแบ่งหลานกันคนละกง แบ่งให้รอบวงคนละนิดละหน่อย เดี๋ยวนี้ค่าเหล้ามันแพง เดี๋ยวนี้ค่าเหล้ามันแพง ไม่มีใบแดงแม่ค้าไม่ขาย อย่ากินกันให้มากมาย กินน้อยกินหลายต้องมีกับแกล้ม เอาส้มเอาแหนมอะไรก็ได้ เอามาหลายๆ ว่าลาบงัวขั่วไก่ สุรานี่เขาแปลว่าเหล้า สุรานี่เขาแปลว่าเหล้า บางคนเมากินแล้วเมียด่า กินเพื่อมาตีบ่พอบักน้อย กินเพื่อมาตีบ่พอบักน้อย กินเมาแออยู่ยังคืน ความมันให้พวกเรามามา ความมันให้พวกเรามามา มาดื่มสุรากันเถิดพวกเรา ดื่มกันอย่าให้มึนเมา ดื่มกันอย่าให้มึนเมา วันอาทิตย์วันเสาร์กันคนละกง กินแม่โขงต้องเติมสุรา กินแม่โขงแล้วต้องเติมสุรา สุรานี่เขาแปลว่าเหล้า สุรานี่เขาแปลว่าเหล้า บางคนเมาหักไหล่หักหลัง จักงานหยังก็บ่ลืมดอกเจ้า จักงานหยังก็บ่ลืมดอกเจ้า กินเหล้าแม่นม่วนกัน เหรียญบาทแต่นี่ลงราคา เหรียญบาทแต่นี่ลงราคา อย่าดื่มสุรากันให้โพดหลาย ฟุ่มเฟือยหัวโตจนตาย ฟุ่มเฟือยหัวโตจนตาย อย่าดื่มกันละจนมึนจนเมา อย่าละดื่มกันละจนมึนจนเมา ลูกเขยกับพ่อเฒ่า ลูกเขยกับพ่อเฒ่า กินแล้วเมาอย่าได้เอิ้นกันเสี่ยว กินผู้เดียวมันบ่ม่วนดอกเจ้า ผู้เดียวมันบ่ม่วนดอกเจ้า ไปเอิ้นแม่นหมู่มา เมียจะละขอหอมแก้มที เมียจะละขอหอมแก้มที ว่าไงคนดีหอมแก้มสุรา หอมหน่อยหอมนิดแก้วตา หอมหน่อยหอมนิดแก้วตา ยามเฒ่านิทราไม่ต้องเป็นห่วง เมียห่วงเฮาไม่ต้องอยู่ เมียห่วงเฮาไม่ต้องอยู่ คนนั้นเป็นลุงคนนี้นะบ่าว เจ้าเป็นน้าสาว ข้อยรับพี่อ้าย นอนมุงแม่นพร้อมกันนั้น ละนานอนนางนี่นา ละนานอนนางนี่นา ฮักกันหนาสัญญากันไว้ ฮักกันหนาสัญญากันไว้ อย่าหลงอย่าไหลกันเด้อ อย่าหลงอย่าไหลเจ้ากันเด้อ